더 많이 내려줘 내 상처를 가려줘 여기서 안무에서 깜짝 놀랐어요. 갑자기. 갑자기 흥이 돋아가지고. Alright guys, that was Snuper's It's Raining. Such a great song. And now I've prepared one of my favorite corners. We're gonna have some fun. It's time for a little quiz. 네, 이번에 제가 솔직히 제일 좋아하는 코너인데요. 네, 좀 재밌습니다. 퀴즈 시간입니다. Yes, so I'm gonna be playing some songs, and all you have to do is guess the name of the singer and the title of the song. So if you get both the artist name and song title correct, I'll be giving away some yummy jellies. 젤리. 저희가 맞히는 거예요? 네, 그래서 개인전이고요. 네, 노래가 나올 겁니다. 그러면 정답을 아시면 이름과 손을 동시에 들고 네. 개인전이구나. 네네. 젤리. 타이틀이랑 그 노래 제목이랑 그리고 아티스트를 꼭 정확히 맞추셔야 돼요. 네. 네. 상인. 네. 리아는 모델입니다. 딩동댕. 아이고. 뭐야. 그러면 이거 하나 뜯고 다 같이 먹는 걸로. 그냥, 네. 네, 에피타이저 느낌으로. 네, 알겠습니다. 맛을 봐야 Yes. Alright, 준비되셨나요? 네. 다 이해하셨죠? 네. Alright, 피디님 준비됐습니다. 준비됐어요? Alright, the first song, cue. 우리 엄마 안녕하세요, 수현입니다. 우성입니다. 저 누구였는지 진짜 못 봤어. 비디오 판독해주세요. 우성 씨 어때요, 우리 작가님이? 네. 네. 블랙핑크의 Yes. 불장난. 딩동댕. 너무 쉬운 거 아닌가요? 네, 여기 있습니다. 감사합니다. 두 개씩이다. 네, 우리 방송할 때는 이게 소리가 많이 나서 네, 노래 나올 때 먹어주세요. 알겠죠? Alright. So the first one went to Usong. It was Blackpink's 불장난. Alright. The second song, cue. 태용. 네, 우리 시현 씨가 먼저였던 것 같아요. 네. 이 노래는 말이죠. 네. 참고로 그 동방신기 선배님들의 그쵸. 굉장히 그 라이징 사운드. 너무 좋다. 와, 나 알았는데. 방금 찾았어요. 여기 밑에 있더라고요. 저 때는 안 틀어주시고 진짜 정말 너무한 거. 다시 할게요. 알았는데. 와, 너무 좋다. Yay! Alright, the second song was Rising Sun, and 수연 got it right. 여기 감사합니다. 있습니다. 와, 좋겠다. Alright, 되게 너무 잘하는데 우리 더 짧게 틀까요? 네, 너무 잘하는데. 여러분 진짜 죄송한데 좀 젤리 좀 먹게 좀 길게 좀 들으면 안 돼요? 예, 알겠습니다. Alright, the third song. I like the song. Okay, play. 우성! 뭐야? 알아요, 저 알아요. 우성 씨가 먼저 했어요. 어떻게 알았지? 브락비. Her. 맞네. 이거 무슨 말이 필요해? 모두 널 작품이라고 불러. 어떻게 알았지? 대박이다. 제가 블락비 선배님들 정말 팬이라서. 이거 저도 알고 있었는데. 이거 반응 진짜 속도가 앞에만 들어도 알죠. So literally 2 seconds came out and Usong already raised up his hand and he knows the song because he says he's a huge Block B fan. Yes, the third song was Block B's Her. Alright, next up, 피디님 가시죠. 태영 씨였어요. 자, 레드벨벳 선배님의 러시안 룰렛입니다. 우리 다음에 좀 옛날 노래를 가져야 될 것 같아요, 피디님. 아까 라이징 선 했을 때 Yes. 2명밖에 손 안 들었잖아요. 그러니까요. I think we need some harder choices because Taeyoung got that right just in literally 5 seconds. I'm gonna ask our listeners to try to guess the answer as well, and maybe we'll send you some prizes if you get it right. Alright, next song. 이것도 너무 쉬운데. Okay, go! 수연! 상인. 원더걸스 선배님들의 Tell Me. 우성!
sing. 상현. 우성. 우성 씨. 태용. 네. 원더걸스맨의 노바디. 태용. 아 제가 마음이 급했어요. 원더걸스 선배님의 So Hot. 덥다. 맞아. 잠깐만. 아니 제가 마음이 마음이 진짜. 왜? 저안 불러주시고. 아 제가 너무 마음이 급했어요. 너무. 내가 좀 이쪽을 쳐다볼게요. 이쪽은 다 맞췄어. 너무 인기 노래가 많으시다 보니까 헷갈리네. Alright, so that was Wonder Girl So Hot. Not Tell Me, and not, what was the other one? Nobody, yes. Alright, so next one. 네, 틀어주세요. 수현입니다. 수현 솔직히 빨랐잖아요. 솔직히 누가 더 빨랐어요? 솔직히 말해주세요. 가위바위보 하세요. 아니 솔직히 말해주세요. 가위바위보 하세요. 솔직히 제가 모를 수도 있잖아요. 오케이, 가위바위보. 안 내면 진 거 가위바위보. 가위바위보. 안 내면 진 거 가위바위보. 안 내면 진 거 가위바위보. 네, 제가 Alright, so 한번 수연. 말해보겠습니다. 네. 레인 선배님의 It's Raining입니다. 정말 행복해요. 야, 이거 제목이 똑같아서 못 맞추면 되게 웃길 것 같아. 나였으면 나 동방신기 선배님. 상일 씨. 근데 세션만 듣고. 저희가 패션쇼에서 이걸 직접 봤어요. 네, 맞아요. 저희가 진짜 중국에서 했어요. 중국에서. 너무 멋있으시더라고요. Wow, they actually saw Rain perform It's Raining in China recently at a fashion show. That's super cool. And Sangil says that even if he won rock, paper, scissors, he would have said 동방신기. So, thing. Alright. 근데 저 젤리 안 주세요? 죄송해요. 주지 않았어요? 죄송해요. 오케이. 비싸다. 죄송해요. Alright, next up. 이거는 한 1초만 틀어주죠. Ready? Go. 태용. 수현 빨랐어. 태용. 진짜 빨랐다. 나는 이거 진짜 빨랐다. 가위바위보 해. 손안 가지면 뭐야? 빠지시고요. They're gonna do rock, paper, scissors. 껴주세요. 안 내면 진 거 가위바위보. 안 되면 진 거 가위바위보. 알려주니까 가위바위보. 우성. 자. 스누퍼 쓰다. 상현입니다. Yes. 이건 이츠누퍼의 이즈스노. 과연 정답일까요? 나를 보내지 마. 태용. They got their song rock, paper, scissors. 이렇게 홍보하는 거야. 오케이, 우리 수연? 네, 수현. 태용? 수현 먼저. 오케이. 틀릴 수도 있으니까. 이 노래는 네. Yes. 스누퍼의 네. 4차원의 천사. 데뷔곡인 쉐리 댄스입니다. They're getting all the answers wrong on purpose. It's their own song. 세영 씨가 먼저 했어요? 네, 제가 먼저 했습니다. 가위바위보 해야죠. 알았어, 먼저 하세요. 네. 오케이, 태영 씨. 이 노래는요. 네. 스누퍼의 세 번째 미니 앨범 레인 오브 마인드에 쓰다. 그만하세요. 이제 맞춰 그냥. 지금 오늘하는 이제 애국가부로 생겼어. 왜요? 뭐였지? 기억났다. 스누퍼의 It's Rain. Yeah. 아니고. 들었어요. It's not. It's rain. 상현. 네, 상일 씨. 스누퍼의 It's Raining입니다. Finally 여기 있습니다. 빨리 고마워. 퍼포먼스 해주세요. Alright, so 고마워. 미안해. 때리는 것 같은데. So for those of you that didn't understand what madness just happened here, basically they honor the song because it's their own song, obviously, but they were getting it wrong on purpose. And so we went through a bunch of rock, paper, scissors, and we finally got the song. It is It's Raining by Snuper. 많이 들어주세요. 여기서 깨알 홍보 많이 들어주세요. 많이 들어주세요. Alright, next up. 이 노래. 상현. 수현 빨랐다 솔직히. 마지막 곡 아니었어요? 나 우리 노래로 마지막인 줄 알았는데. 저 수현 빨랐습니다. 네, 우리 수현 씨. 한 잔. 임창정 선배님의 네. 나를 보내지 마. 아주 굉장히 우리 노래 두개 남았어요. 네. 맥주 한 잔? 굉장히 이거 혼자 마시면 굉장히 막걸리. 소주 한 잔. 근데 이거 너무 쉬워서 조금만 불러주시면 띵동댕 해드릴게요. 여보세요 나야 거기 잘 지내. 왜 너네가 불러? 내가 받으려고. 안돼. 네, 띵동댕. 네, 감사합니다. 우리 유성 씨가 불러줬으니까 젤리 하나 더 드릴게요. 여보세요의 말
제가 임창정 선배님 진짜 왕팬이거든요. 아, 네네. 기사도 많이 났었어요. 한번 불러주세요. 아 좋아한다고? 여보세요.